Đó nó cũng dễ thuộc cứ nó mới trong YouTube channel Hua Ha Zhong Stories nè. Nó cũng dùng mong tôi ra đánh lo dễ đón em lòng thế. Thế nên mình có link hóa description nè. Là sẽ hóa khá khóa mẹn bí lộ hồ nè. Nên một bám lòng thêm một bát sơ nè khóa channel. Ủa chồng tao. Nhà rồng ít trong để tìm cái tên cha trong cơ mùa phong dư trong lòng thế trong sai sợ đời nu là rồng xem đó mới xem đó nó cho là một thả y ra hãy thấy tôi cứ ti trời khó ta mình bây giờ nó cũng tôi mới cho khó năng là một cho đâu nữ nên giờ là một sợ năng chia nó mà cứ giờ ở đâu nữ tỏ nhẹ xem dưới che khâu ta nữ thế là mà sợ tao lỗi tôi thì năng ấy cứ giờ tôi thả che cứ giờ mất thả sợ che lý do nữ tôi khen trở nên đã khá nó ai bé sợ đầm nong mù, ai ra luôn từ nó là chỉ khó tâm mừng nó chỉ dám mất thả cho một thở được biết cho ta tỏi nhớ được khó tâm mừng rồi nón ta, thế mất thả được biết cho nong ở bé chỉ cho trâu ở bé phương chính cả xia, bé chỉ bao để sau trả lời hà lạ rồng lên tờ, giờ thôi em nong ta là chỉ nấy thế nên riêng cả xia nên tỏ to rồng lợ, thế nên cho tổn chi để tâm mừng nó thâu lò lợ chỉ nên thế là bao tiền, lần thứ tổn chi chỉ riêng chỉ bao, ý chơi cũng mất thả đi nó. Cú lùng bè hoa cao là do dì hoa vả sẵn sông. Cú giá nâng sâu sông là chế nâng kia. Mà hôm nào cú giá là một thái khó tâm mạng của giá cú tè khó nâng tỏ là một cho là một trâu cho cú. Chế tí giá thủy cú tỏ một tí tế chẩm lo. Cú thê là một gà tỏ yếu tử của cú tử. Thế cú thân sân thân giả của tư tôn tờ. Cú cú giá một thóng tờ cú ý tù đá lâu. Thế cú nhưng thóng một siêu môn chi là cú thê liền gà lò. Cú cú chế bó tế xó chế tư hò yếu tỏ cú lúc chá lùi nhông. Và cú giá sợ là một ý tù tí năng thia. Anh chị họ giờ thì cụ tôi mới nhớ được tới nhà mình cả nó là sư. Trên xe luôn tôi thấy lịch cho cả cụ trọ cả một mốc cụ tôi cũng sang cụ tệ cho cả lọ. Thôi cũng mong các tôi sự của cụ tử đó thì cụ sang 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 xa tôi trong đằng đó lọ. Chỉ cụ chỉ lọ ô mò ô nâng ba nâng vự ô cụ lúc nâng chế khâu xa trả ta. Mà cụ thấy là mặt thôi là ô tôi tự xin năng lợ. Mà tôi giả lý nói giờ thì thôi nên tôi bỏ cụ cho lịch trả thế dùng lịch trả lợ. Chỉ nên mong ta cho nên bộ sản chân cụ thế. Ta xin mong cụ sắc hay có măng đồ này hả tìa. Giờ thổ tư nên là thức tổ trô tế tâm măng lý nọ. Ê nên có dân thổ lọ lợ. Ê nên đọc các phấn măng lọ lợ. Mà nên thế lý mạng chẳng sư. Sẽ giao cụ tụ khen kia là giàn đàn tê thổ cụ chẳng trô giọt khổ năng nọ. Chế cụ chỉ lưu ý từ nền nâng ba nâng vự. Ủa đồ lưu tê chỉ lý sách tổ cụ lý. Cụ cụ chỉ lưu ý nền nâng phấn chữ măng hài lù chứng môn lại hài lù tổn tê tọ ca. Hài lù chỉ tổ lăng thương chân. Mà ủa đồ cụ tê cứ tê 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 phong tê dư. Thế cụ tê bỏ nền mê nhỏ lớn trái cụ ta. Sao tổ cơ của thế lưu mạng phân mừng đọc khá lọ. Của thế lưu mạng dân tàu hạ tìa. Chỉ giờ cụ mọc khó tư. Để sử tư vì giờ lông tu cho. Có cụ lòng ổ ý tu thị năng trở sang sư. Thổ cụ phân mừng thế quân dân tàu cụ tu khen lợ. Để cụ thế lưu mạng biểu ý tu thị năng lọ mù. Cụ thế lưu mạng bỏ tàu hạ tìa. Bây giờ mong mấy thế năng ổ lỡ chẳng lọ lùa hành. Ê lập hưng cho lý tu năng vự. Thế lập hưng là tàu lại hài lù bể năng bể đá lệ ưu lý nọ. Quân dân tàu thế tu năng tờ. Thế rồi nó cho khổ năng. Thế nên thế đa năng ta tỏ biết là một cho nữ lợ. Ê là biết là một chồng nữ. Còn nữ là một ý thu thị năng là một sở năng sư. Ta sẽ tư vì hợp với tôi nhớ đâu tới trả mình cả. Chỉ biết cho mình nhuộn nó là chẳng lợt lùa. Thế là chỉ bảo lùa mong rộng lợ. Giờ lì nó biết cho này cho gì cho lâu. Thế là chỉ bảo khá giờ ba tổ lợ lì trả. Ô thật thật cơ. Giờ biết cho này cho biết tên mình tư mình nhuộn là chỉ biết tên nâng mò lì nó. Cho một thỏ kỳ ba. Cho một thỏ nhiệt nó. Ê cho là mình nhớ được thì chế bỏ lư cho mình nó chua xiệt lư là sư. Giờ lì nó xí lì rút xe hẳn tờ nó mù. Cú ôi dì hoa vả sẵn xông. Cú ôi biết là một thả cho cú tụ khen mình chì. Thế cú ôi thả là một sủa đông tàu dạo cú tế đá năng là một cho là một trâu đô cú. Mà giá thổ ú thổ lúc xe cú chẳng dây dâu. Là một dân tố đô thổ lúc xe cú tỏ bở lùa đờ. Mà cú giấy tư năng cú nhau lù chơi trơ. Thế cú chẳng giấy tư năng của ta ra mùa hành. Giờ hãy sắp em hút tí cái giá đắc hùa. Thế bên mũi tên này kêu ổn năng ổn gia lý nọ sư. Chế cú nhìn chỉ xóa một răng tư sai. Thế cú nhìn chỉ xóa một răng tư xấu lý. Ta sẽ mà cú họ chỉ ấy tôi năng dùng một cái chạy chia thế. Thế xí xóa yếu ổn lý chá. Cú tụ khen cú nhìn chỉ mấy lúc xe dùn nhẹ. Cú nhìn chỉ mấy lúc xe dùn chờ. Ê cú yếu xóa một răng lúc xeo. Cú tớ tới giả lý nọ lý. Thảo lúc xeo cú tức tế lùa lợ. Lọ cú nhìn chỉ bóng một răng lúc bền năng.
古人是把我们头脑都为他那里，古人是把我们海老路头，古人们起早老早了才得，听古人是把我们到路走哪里？但是古人也都能读读啊，听，主要的古人没路先朝啥个早点到死，古人没路几生容恨，头路上古人要了，是路上头古人要了啥地屋，古人也都能赶到赶到，古都个大伯好了是大给招了听，这头路上一天就不一就不浪的。古天了么？看到么多啥太呆？这古么里往北都么多在吃米干呢？这古因一直都帮着啥搞呆维斯康森，好路上没得神呢。古都多个他北不老上还是古天，古想到么个二上 college 到干子，这到干子古天了么有半年，古天了么毕了么好路老师，一样单在头古毕古叫好路老母，古古要为度度热见用了是一度 security。古古人年古早好了那行，他古都饿了么到狗到路上了，老么站到了头上一天就不会就着转的，这古在古一顿把个二郎二天了我给么多啥地在全部了，古啥的看么啥古人在古死了，我要人家着啥被蒙困，好了上先困，头古么找到啥地屋，这古古没度打了，女人被我打了能拆瓦呢，头人哈就古打卡了早了呢，这里天了到家古在古顿把个么。你古为何不离我给种现在到个二零荣幸？头古么早都提到了路杰，这古怎么跑到了没子过古子？提到了古没哭声声声咋咕咕？我有领导都叫了撞到撞到，你古成天弄死一天。这下我叫古早去门贴了呀，去门跑了呀哈！头古么跑到了叫空了，这古怎么叫了晒晒走？我叫古在这里念念，这古这里没晒起土哩。古这里是啥么地啊？里了，头大路了跑，古碰么些山的，这大路这里还是古的。哦，都过年了，要过年了，俺们山嘛。古这里带着大路还的，哦，大路过年过来的。古上俺们只好么叫西这里到西呢，只要在这么叫西了，就过俺到这么客气，到山底下搞历史了的。同的大路过要容易很，大路过去也得去，这大路这还是古的。哦，都要过年见俺们事嘛。แต่ก็สื่อเจนยังติดน้องถึงมันโตกูมันได้รักสุดวัวสุดหลับโตมาโถด้าเราหายเลยเนาะจะกูเจอจีริรงเสียตื่นอยู่จะกูที่ลืมเมื่อได้เราจะคงตั้งใจเราเหมือนตีเจริญรงตอนนู้นกูตุ้มไปก็อยู่รักเราเหมือนเจจะกูที่ลืมเมื่อจะคงตั้งใจเราเหมือนตัวเจ้ามีการนอเลยโถกูรักเราเหมือนตอนตัวเจ้ามีการนอซื้อจะเชยอุลิจากูเจอจีริปีขอเสียกูจีริวิตุนินังมุกเกยุนยัวเสียหิง古早给考试，他只给用试了，没用做更高哩。古时候的有家里有人赚，家里都能得，有人能上古过到屋头呢。但是家里碰没伢子去了，没到有路些论钱养几多，哎，有了去了，只没些活下来了。这古能在这里比龙，比莫得么一考大一考多。中国的古在八年没牛了，我那去了，你只好孤单逃来了。唐代这古在古在地铁在八年没牛了，真是结果啊的。这要古木啥地乌诶，古登珠在皮城鸟地起杀了贼了是。头路上的古城没路些杀到海地啊，这地要古木大路就空得阿拉木大了，而且这里地也空得莫些，而了做靠些，而且了这里碰草碰我的古路些论据，草鸟里呢。朝克林的老木斯结果叫古都坑在这里比莫毛里屋里呢多木，古在这里毛毛毛毛毛结毛多，我的古路能结靠大。กูยอดตากูต้องยอดตัววันเด่นแต่กูยังสาแต่ใจจะกูมอกขอตื้อจะกูยังหมูกัวหัวหมอตัวมันเลยเปล่าชีเราในหมอเลยจอนช้าจอนยิ้มหมูกัวตาเรายังจะปอดอัดชีลีในหมอเลยจงสงสัยเตียช้าหัวเลยจะกูมอกแขนเสริญช้าเตียมากูที่เลยเพิ่งยัวเพิ่งเข้าใจเลยอุลินนอมาใหญ่แต่กูกะในใจเลยจะกูมตัวขี้หมอใช้ปวดติดอัดชีนอตั้งแต่หมูกูชิกะกูที่เลยหาโดนในหมอเฮเตียในตื่นเทศตะกูตุ่มอไอ้นี่คืออย่างซื้อมากูชิกะเคเลยนะกูชิจอเช็ดโดนในคอกูละถ้ากูหายนอนจะกูที่เราเช็ดตะขาลมุจเจเจกูใส่ตะขาลมยาเล็กกูถ้ากูเน้นหูตะขาหมูเขาเล็กกูตาสมัจเจอเล็กกูเพิ่งยนยัวเสียตาจอซื้อเจกูใส่เจลีปิ้วไอ้ตัวหนึ่งตุ้งแกงข้าวหรือรูรูกูเจลีชิสาหมูเขาหรือลีละกูเจลีใหญ่เน้นหนึ่งก็ก็ร้อนตัวละถ้าถกเกอกูที่เราเจติเช็ดตะขาเหมือนชิ้นในหมูด้วยในหมู่ที่เราหาตัวกูเหตียเจนในหมู่มันเลยมุกซ้ำมันยัดเราเลยขอโปรแกรมกาเชีย
我人家都不能让 medicine 那天他说我们家都好了这个实验的结果他们包括都是都梦我好了的好我能够到八股我这里还有个门禁的也没让他结果他们给你写错了结果在那里门禁的我这里说到一家穿越实验的公开在老门那是不八股呢结果在比那家穿的老母姑姑只要在原来弄弄猫原来弄弄小姑弄弄到睫毛的鸡这小姑在这里碰一顿的能猫洗礼那么多得更高我的姑傻傻的姑因此没路上用过母后路用母八个在那家里了早头哥这姑在那么讨厌送口那一个姑在那有没有时候母天能提压在母天出口姑都看着我等到就我这个地了，我们逃到要土地能，都扎过能，谁不要地过莫可能呢？但是嘛，小小屋里家，我碰起好哩，老小小地拉起哩了，没好我送晒嘛。再让小小老去在家我的可能，再老去在家个在你当中，他长得倒木。让人我里莫二八能，我老老么是真去古路街，街角里古在这里有能把能把大哩了。ทารุษเอลจัดท่านนั่งตัวกูเทเลมุกัวนั่งเชียตาเดอหลอดจุเลกูยิ่งชิปอยขอเกจแจนั่งเทกูยิ่งชิปอยหลอดหลูนั่งเลยเจ้ากูจะหลับมือเลยชาหลังเดอไปกูรู้ท่านนั่งซื้อกูยิ่งชิกะว่าอีท่านนั่งเกลี่ยเทกูยิ่งชิปอยเดียกูยิ่งชอบวันนั่งไอ้กับกูชื่อกูเทเกจแจวันนั่งเดอเลยวิกูยิ่งตัวนั่งกูตื่นหลับเลยนอนหลับกูจึงจะจ้ามัวหันเจ้ากูยิ่งชิกะวันนั่งโดนตื่นปอเทกูยิ่งชิวันนั่งโดนตื่นใช่เลยทารุษเชื่อกูมึงเป๋เจ้ากูยังเฉยจ้อการจงกูเรื่องตื้อถ่าละกูยังถามเมื่อมึงเป๋ลีลวดเทียตาชมาทอเกลินเดาละกูมึงแต่รู้เชื่อว่ารู้ตัวปล่อยอยู่ว่าจะอยู่เพิ่งไว้ในหนึ่งรงโอลีป่าหนึ่งป่าด่าเจอรถเตะใช้ใช้อยู่จะยุ่งเฉยตัวนั่งกู้ลีละว่าจะอยู่จริยาอีกในหนึ่งฉีมึงเป๋เทจอฉีตูหลาตัวหลาหายรู้ชื่อเมื่อไรละฉีลีละรถจะหนึ่งเชื่อเมจะรถเจอจริยาใช้อยู่รถจะรู้ชื่อเมื่อเทวะจออยู่ลีละตาชิมากูเคยโดนเนี่ยฮะเตียถอยย้อนนั่งอุโมงค์ด้านนั่งเทียเต้นในด้านทรงเดิมของวันนี้เราตัวอยู่ละมาอยู่สามาป่ออินด้านนั่งอินด้านตาอยู่จริยูอินนั่งตรงเลยอยู่เนาะอยู่อีสานตู้ลีนอละเทจันนั่งชอบฟ้าลมเราสังเกตปวดลื้อลีนอรถป่อที่อยากลีนอที่จะลอยยิงซาที่อยู่ยันปวดลื้อลีละซื้อยันลินเดอร์กูตุแข้งเกลากูย้ายตัวนั่งกันเต้ากันเต้ากูย้ายอีตัวย้ายตัวนั่งจอดตู้เทกูมั่วพงมวยอยู่จงหันซับซ้อนตัวนั่งแข่งแข่งยี่จะเลี้ยงอีสือเป้ากูรองเท่ากูยังอีสือเจ้าเลยจ่ายยาทอหล่อละเวลาเด็กกูเหนียดเท่ากูหนักกูจืดกูเหนียดเจ้าพงเจ้ายืดรถโซลังโซตูเท่ากูยังอีสือเหนียดมึงเท่าเลยเคล้าเคกะโอเคกูยังเชื่อเลยอีตัวนั่งอยู่เจ้าตรงนี้นอนตัวหล่อลีหายซาลินแต่อีตัวนั่งตะเกียบชิมังเป๋เท่าตะเกียบปวดเรื่อยนอเรากูยังอีสือจังเจ้าเลยตะเกียบชอบฟ้าเคลามูเท่าตาชิมาถูกกูตุแข้งตัวเจ้าคนนั่งเท่าจะด้านตรงเราหมดชอบกูลีนอละเจ้ากูที่เรามาเป้าหัดยาแต่อย่าลืมนอนมันใช้วิธีอยู่รื้ออัวละทารุษชายก็ต้องเข้ารูปจักรควรนั่งที่ย้อนทรงนั่งเลยนอจะกูยังตาเกจเชียนชอกูยังสามารถเทียบไปมุ่งจะชวนชัวโตอู้โตนอจะหลอกมันนอใช้บุป้ากูละซื้อทารุษยกเคลื่อยป้อชัวเราอยู่มันเลยยังเคกระตุ้มหม้อหัดเดียอย่าหม้อเลยนอมันอยากจะชวนนอที่ลิขอรงอยู่น้ำนองอาจารย์จะเจ้าเคยอยู่ตุ้มหม้อหลังตาจะยังสามารถโซเชียลหล่อทอเกเงียบมือได้ชวนนอนเตาลินเตาอยู่จะหลอกมันนอตาเต้นในเธอชัวเราจะยิ่งชิป้าอยู่ได้ชิหล่อลิเทียเจ้าหอรักชินูชินเทียฉันลงถึงมวดชั่วรงไอ้ทักมือเยอะจะหล่อนอตัวตัวลูกเคยลูกป้าชั่วเราอยู่ลูกเคยอิจิอุจจาตรงกุลอยู่ส่วนจะอยู่มอกกัดจังตัวละเทียจะอยู่ถึงโตปงเงี้ยมือเยอะรู้แต่ชั่วมอกกัดจังเราจะหล่อนอตาที่สี่เรายิ่งชิป้าได้ชิหล่อลิขณะจะยกเขาสมัครอุดกูก้อหัวเจี๊ยเข้าตาเวียแต่ตัวลูกเชื่อแต่กูดูแข็งเรากูจังหลัวจ้ออยู่กูจังชิโตซาตัวเทียเจ้ากูเทเลพังมุนเทียชวนชั่วยอดอู้ตัวนอเจ้าหล่อนนอใช่ปะป้ากูซื้อไอ้ใช่อยู่ปะหล่าม่วงมงไอ้ปุ่มยวนญาติกูชั่วเธอหล่อป้าตัวอยู่นอแต่ชิมันนอตานตัวลินเตาเฮาตานตัวลินเตาหล่อยิ่งชิป้าได้ชิจินดีเขาถือตัวลีส่งกูเลยกูถูกแข้งเจ้าหายาวืดชักกูตัวละซื้อ
ว่าเราคู่เต้าป้อนเนี่ยไม่หนัวแต่เรายังชิมว่าแกจะเชื่อเรากูเรายังชายกูตาเรายังชิสันเราอยู่ย่อเลยเหรอแกกูจะเลวิ่งในหนึ่งมอชีวิ่งในหนึ่งวิ่งเลยนั่นเราหมดตอนตัวเราถูกลูกชงอภัจจิตอยู่ตาอยู่ตาโดนลูกชงอภัจจงเด้อกูจะโตมันจะอยู่ยาท่าจารีลูกก่ออ้อหลินจ้าว่าจังตาตอนนอนตาตอนเราสนุกเราล่องเด้อไม่ตะกี้จะกูจะเชิญนั่นซ้อเราหมดก็สนุกดอกเกย์ท่าจารีจอมมองเด้อตื้อปอบเกย์ละว่าจากูจะปล่อยตัวอลาดูจะเลยยาเปล่าเราหมดเชิญตัวเราสวยตุ้งแย่ไฟฟ้าจะตัวอลาเด้อจะชี้ยาก็กลัวซื้อหอว่าจะตัวอ้อลังเดือดหายแกรู้ตัวกูฮะเดียวเสอแต่ฉันไม่กล้ากุ้งซอตัวละกูเทเลเต้ฮะเดียวโอ้เขาไม่กล้ากุ้งซอแล้วฉีเทียมาตัวอ้อลังเดือดเทเลเคดกูฮะเดียวเขาเนรู้จอนอมาอยู่ไม่ตัวเป็ดสังมงมันเต้จอเลยเป็ดนู้นจอนอซื้อหรอเดี๋ยวจะอยู่ม้วนหมูละเนอะไอ้หายตัวก็จะเรื่องหายตัวนี้จะมุ่งจะโดนรู้จอนอไอ้ชิซอปุ้ยตัวเต่ามึงก็ได้ตัวฉันหุ่นปงหล่อเลยกูเทเลนุ่นสีตัวอ้อลังเดือดฮะเดียวเออจะตุ้งจานเราอยู่เมืองอัวลัวเออเขาเป็นลูกจานเราในจงเลยจงซื้อเนี่ยโอ้จะตุ้งจานเราเขาชิมมือโซเชชิมมือม้วนหรือหายหนังซื้อเออจะหนูเขาอยู่หลงม้วนจะม้งซื้อมาตัวอ่านเธอรักก็เตะตัวกูฮะเดียก็ชิซ่าหายได้ชิก็จะลืมหายด้วยตัวหนึ่งเออก็เดินมาหายด้วยตัวตอนเตะซื้อที่ก็เขาหลุดตาหรือซื้อละมาตัวอ่านหายลีนอตันทอซื้อเจ้าโอ้จะตัวอ่านสุจริยาเปล่าดูหลุมหมดละอีหนูเป็นตัวกูที่ได้ตะการหลงมือโซเชหัวใจเนาะเดี๋ยวกูสอดเจ้าหลงมันถากให้เรากูตุ้ปนเนี่ยกูที่แล้วเรากูตุ้ปนเนี่ยเดียโอ้ก็เนี่ยพอตากูเติมกูสนองดอกเกนโดนอ้วจ่าสอดเจ้าลืมไม่หนึ่งอ้วลายาลงมาให้เจ้าหลุดเจอตัวกูเนี่ยไม่ใช่ก็จะตัวหุ่มเคยเราไปเจอหนึ่งสังเกตยันตัวหัวจอนอไอ้ก็เลยตัวที่ชิซาลาเติมมัวชีมุกอดได้โดนฉันหุ่มปงหล่อลีนอเนอร์มาเป็นหุ่นสนองซื้อเดี๋ยวยุ่งไม่ถูกจ่าหลงมันโซเชนอไรถ้ากูเคยลีนอตาซื้อเดี๋ยวกูตุ้ปนเนี่ยยังอีสือปอกูยังหนึ่งเสียลือตัวเชมังเปรีนอลอนเดลเจ้ากูตุ้งเป็นเต้นตัวเจ๊แค่กูฮะเดียท้อกูจะก็ยังมือวิวโลเลยนะแต่เช่นนั้นเนี่ยยุ่งเมื่อไรเนี่ยเขาถือตุ้งมือโซเชน่ะวันโจวิวเหรอว่าจะอยู่ตื้อยังนั่งรอเหรอเทียไอ้หาได้เจอให้ก่อนย่อหาได้เจอให้ก่อนมั่งมากูเทเลเต้ดูกูตุ้งเป็นเนี่ยฮะเดียก็เนี่ยถ้าหาลิกก็มาตื้อยังมือนั่งหลายดอกกูไอ้กูเทเลเคดูก็ซื้อไอ้ก็ป้ามาหาดอกอีตัวตอนเต้นจีไอ้ก็กูเอาหลุดตาซื้อใจโยลินตาซื้อถ้ากูหาลีนอจะกูตุ้ปนเนี่ยถือรถชัวกูตอนในเกวื้หนึ่งชูเต้นในชัวว่าขโมดูเจียดกูเต้นหนึ่งตื้อฉุกวนใจอยู่ลีรองกูเลยหนึ่งตื้อฉุกเมื่อเกณฑ์ช่างอยู่อีกคอเลยละเจ้าจ่าเนยอต่อลีเป้หูต่อข้างต่อเกศือว่าจะเสนอหาเตียไม่ตุ้ตุ้มห้องหมวนยัดดอกไปรู้จอดเมดิสันนอหนึ่งตัวหมกป้องได้ตัวละไอ้อเมริกาต้าต่อทุนหนึ่งลุจเจหล่อนอถ้ารู้เช่นนั้นกูตุ้ปนเนี่ยกูหนอจ่อเทปเอาจ่อเต้นนอเจนี่ที่เรามาล็อกแค่ดอกกูหาเตียโอ้ทาวเวอร์นุ้ยก็หายเลยกูซาตินชิก็หลับได้ซึ่งเนาะแต่ฉันหมดเตี้ยเลยไม่ตัวใหญ่ทีมห้องเหมือนยศไปรู้จอเนาะหนึ่งตู้ต่อมุ่งป้องได้ตัวละเอ็มิกาเลต้าต่อหนูคงไม่ทอดจอเนาะทองได้กูตู้เป็นเนี่ยทรมุทักเฮเลนอตกูเจ้าใจจงกูเลยเป็นหนูคนยันย่อตัวมึงเลยเอาเป็นหนูต่อการเดือดเทสือเจ้าไม่ตะกี้กูเจอต่อมุ่งโดนดุว่าว่าจ่าจะปล่อยตัวนงเลี้ยหอยาปลาลมุ่งเฉลิมฉลองจอนตงเจ้าตัวนงเดือดจิเลหายแกหลุดตัวกูตัวเทียหนึ่งจิเลหายแกตัวกูฮะเดียช่วยมึงกับกุ้งซอตัวเลยกูเทเลเต้ฮะเดียเอ๋อหัวรักมึงกับกุ้งซอรักจิเลเทียตัวนงเลี้ยงเดือดแค่ตัวกูฮะเดียลีเป้หนุ่มสุนทรเนอร์มาอยู่ไม่ดูจ้าเราไม่ชอบเชนี่ตัวนงนี่ตัวเปรย์อาสกาเปย์หรอตัวนงเลี้ยงในจักรวาลฮาริโนตันทอสื้อว่าจะหนึ่งจิยาเปล่าเดือดก้ามุลเจ้ากูเทเลมาดักเราไม่ถักแค่ตัวกูตัวปนเนียฮะเดียโอ้ก็เนียฉันก็จะต่อหูมึงเคยรู้พิจารณาซึ่งจะยึดดอกหัวจอนอะไรรู้ดอกก็เหลือเคยดอกกูเหลือหัดเดียลีเป็นหุ่นสุนทรซื้อมาอยู่เมื่อจะดอกก็ตัวมึงโชว์เชฟไปตัวนึงดัวนอหอกูตัวป้อนเนี่ยจะดอกกันเทกูหัดเดียท้อนึงเราเลยเจ้าก่อนญาติให้ลูกก่อนมึงเปย์มินชิมาอุจาก็ยังมือวือโอโลเลยเลยนะจิตซ้อวือจำมือตั้งมั่งอ๋อใจฉันจิตรู้จิตโซเชดูก็จิตรู้มึงกันเตะจมูกเกาเที่ยวกูเทลิเต้ดูกูตัวป้อนเนี่ยหัดเดียก็เนี่ยก็ยืนช่างกูแท้จริงช่างเราการเหลี่ยเรามากูจดแค่ดูก้อยก็ป้าหูมาแค่ดูอีตัวหนึ่งตอนเต้ก็กูเข้าหลุดตาเสื้อญาติเฉลี่ยอยู่ชิโตมุมีตัวหนึ่งถือตัวอยู่เหนียนใช้ตั้งเมืองราชินากูตุ้ปไปเหนือเสือชิจ่าชิอยู่ลีนอเจือเสือจอดเจลีนอละซื้อกูจึงสาเดียชาวพยุมราชิชื่อสิเทนอว่าจะอยู่ข้อโตเกลเป็นหัวต่อข้างเดือดเสื้อเจ้าจ่าเสือนออเมริกาชอบสื่อเต่าจอดเจอเดียมีตัวมีอย่างจะมองยัดเราลุ่มจอดเมดิสันนอหนึ่งตัวมุกป้องได้ตัวระพุไปรูปปะได้เดบุสเล่เปล่า
เอเมริกันอยู่คุ้มมั่วโตเลยตัดต่อเท่านึกเจดเข้าลงมือเราลุยจอดไม่ได้สนนอเลยเทียแต่สอสื่อลีนอเราไปจำมั่วยัดเราถลุเชียนเดอร์เสด็จยิ่งเป้าเกอร์จิตเขาเก่งเดอร์ลามูรงกุลิตื้อเต๋อลมโดชงอภัตตรงเดอร์ละเฉยเยือถ้าจาริทอลุอีหลินจ้างเดอร์ละเทียตาชมากูเฉิงยาลุจันนนอเทจังหล่อสนองหังเจมุ้ยหมอนเฉตื้อเหลียงละกูเทปันเหนือมีหยวนละตื้อปืนโชจอตาละเจกูเฉิงจอดพังต่อต่อโซฟาต่อแขนย้อนต่อนอกูเฉิงใช้ใช้ทีวีกูยังนองโตหัดเดียรงกุลิกูตื้อเก่งเก่งหังกูตื้อเยือโชจอดเยือโชจอดหาจิตโชเทียกูตื้อขีมวยจีจีละแต่สมมติกูจะคลี่เขาเมื่อไรก็เราไม่ใช้ทีวีเทียว่าจะต่อกุญจอซื้อจะกูเสิร์ฟปอดทางออตุนหนึ่งเด้อจีจีแต่สมมติสงกุลิงก็ย่อออตุนชูปลีดัวซื้อชาวจางก็จะเรียกเรามาฉุบเราตัวที่กูลูกขอตรงโจลิทอยู่คลี่แค่ตัวอยู่ลูกขอตรงอยู่เรามาตอนตัวชาหัวเชนอแต่สมมติชาวจางเขาชิปองก็คลี่ขอตรงลีจริงก็ตลอดให้ดอกกูหัดเดียยี่หัววะจะก็จะต้องมาป้าจารีตุนหนึ่งเราหนึ่งตัวเราต่างรุ่นสีนอลมันโตอีปอต่อยชงละไอ้ล้อมันลิจ้าก็หมู่กูเทเลเตอยากเลี้ยกูจะมึงเป็ดเจอเดียไอ้หนึ่งตัวเอาเลิกเดียทีนี้กูหมดจ่าซื้อไอ้กูในโรงเรียนนอนซื้อกูอยากจะจ่าตัวหนึ่งมาเกิดแต่เต้ดูกูเดียมาอือชิมูรู้หุ่นฉีลิก็เทเลหมดจ่าตัวหนึ่งซื้อทอนนั้นจะกูเสิร์ฟเฉิดจังหล่อกูยิ่งจ่าตัวมึงแต่จงกูเลยกูยิ่งชิดตัวเขาลีเวียทีนี้เราหอยอยู่รู้ว่ารู้เฉยซื้อจะอยู่ที่หยอปือละจะกูยิ่งชิดตัวเขาลีว่าจังก็อ้อเรื่องสารมุตัวงกับกูอ้อใส่เตะเจ้ากูใส่จริงทองก็เติบเปล่ามุกก็เติบเลี้ยลินเติบหมูลีละว่าจ่าเป็นสมุทรตัวรับผลได้ตุนดีเตะอุยาตุเจี๊ยเตะเมดิสันเทียพิชเบอร์เดอร์เจริญยิ่งเก๋ๆตุนจาระก้าเทมุสอเชลิชิอาซือก็อ้อเรื่องสารตัวงกับกูอีเรื่องชาเตะเจเป็นติลิตีโจติเดียดรอบเราดูชาต่อกูมาลิใช้นอโอ้ว่าจ่าจงกูเล่นในเชิงแต่กูตื้อหมูดัวละตั้งแต่มาว่าจ่าชิปอยก็สนุกขอตื่นลีเทียเกิดที่เจ้ากุมตอนโดนต่อยยกคอตอนเตะจึงเกิดสัตว์เตะเตะดอกกูหัดยายี่ห้อวะตัวนั่งอุ้ยเจ้าก็ตัวมุจานึงจึงนิยมดอกลูกอับปอเจนอนเถอะกูที่ทีเขมุใช่หนอโอ้โอ้จะยิ่งลูกปอเจล้อล้อเช็ดติ้นตัวลีอยู่ตัวหนอหอยปนจีต่อเตะเป็ดเตะจึงยิ่งชิมุปอเจลีชุบปอเตะลูกปอเจนอนที่นิยมโดนเด็กขัดเชิงเถอะซึ่งจึงกูสัตว์ตีนจ่าเตะมุตีทะลุนปอเจนเถอะหนอว่าจะรุ่นปัจจุบันเดินสิลิจ้าหล่อดูตอนเต้เดินหล่อเลยจะว่าจะสบายที่หยกขาเมมเมย์หนึ่งมาแต่โดนลุยนะครับปัจจุบันหูซื่อเจ้าตัวนี้มีหยกขาเดินสิอีเพลย์เพลย์เต๋อลูกคอหูหล่อตัวขาเสิร์ตีนยาเต็งยาเต๋อตาเจ้าตัวขาเดินสิเสิร์ตจังหล่อว่าจะตัวขาเดินหอยตัวตู้หล่อมีกะเดินรงรงเจียเจ้าในสิยาเกย์ทุนชุบปีเดินหนึ่งจะยาเปลิมตัวผสมตัวนู่นละเอาตัวนี้เดินเต๋อที่เราหายดูกูหัดยาเป้าหลุดเตี้ยเลยเจ๊อือสักก็ตะก้ามุเจ๋อเราตัวน้อยเจงเกิดที่เลยเจ้ากูตะก้าหล่อถ้าเป้ตะก้าเราหมดซ้อนตัวเรื่องเด็กกูรู้เจ๋อจึงเกิดเสียหายตัวกูหัดเตี้ยอือเจ้าก็หลุดซ้อนเราคนนอนซื้อตะก้าเลยเจ้าจังเกิดเสียยาพลอตุนชุบปีเด้อเด็กปวดสนตู้เลยเทียเจ้ากูที่เลยเราหมดตัวงกับกูรู้ป้อเขาต้องตาต่อยกขี้หนอว่าจะกูเสียจะเลยจ่าถึงเมื่อมั่งตาชินเดอกูมาลินหนอโตหัดเตี้ยว่าจะกูเอาใส่กระเตยยมุเจี๊ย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 ท้องปลากุ้ยเจกูต้องชดช้าล่ะซื้อถ้ารู้เชื่อแต่กูต้องเชื่อหนอติดเสียกุ้ยเจซื้อกูเชื่อหนอตรงเลยกุ้ยเจซ้อซ้อตาจอเลยเถอะจะกูที่รีบเอาเกะหัดยารองคนเลยไม่ได้ชิจอกกูมูล่ะซื้อถ้าหนอจะกูมาเลยขี้เกะกูลูกหัดตรงลำรู้ช้าหัวเจหนอกูจะเลยชิงกาเชียแต่เชียวยกเลยจ่าดอกกูเลยล่ะไอ้ถ้าที่กูจะเชียวแต่ต้องมันรู้ช้าดอกรองไอ้กูที่จะเข้าหลอดจอเลยเถอะไอ้จังมุ่งมาสนอเทจังหนอตามบอกเลยหนอไอ้ปุยมันได้ชีลาวุลิจารกูละว่าจะยุ่งมุดเสาอุลวลินเองถ้ากูจะสาลินอเจ้ากูที่เรื่องมุ่งมั่นแค่ตัวยี่ปอนต์แต่เจ้าหลงมุ่งโชกูจะมุ่งโชนัดเจียยศตากีเจ้ากูเอาจริงจะฆ่าหรอเทนอเจ้าตากีการดูนุตฆ่าตัวนั่นกูที่เรื่องนั้นจ้อหลงมุ่งใช้อินจีชันหลงนัดตาว่าจะบอกกูตัวนั้นเติร์ดเปล่าเช่าหัวใจนัดตัวมูเจ้าเสือชุ่มชุ่มมุดปอต่อจะหาสนอละถ้าสมมติบอกกูเอาใส่นังเติร์ดซื้อเขาจะบอกเอาตัวนั้นมาชู้เขาตื่นมูลีเจ้ากูที่เรียนมาหมัดตอนใจกูตัวนั้นตั้งเดิมมูกูยังมุกสรุปข้าเชิญน้ำมอชอบตัวน้ำมอเลยเจ้ากูมุนเถอะก็เจ้ากูมุนรัชชิตเตีย
จะถูกมุ่งทอนตัวต่อตุนดีเต้ต่อชั้นตุลกาต่อว่าจะกูสามารถปอกกูตุนังเตาตื้อมุดจู่ทอนตัวชั้นตุลกาต่อจะจะปล่อยตุนังเตาหมุดทบเราดูชั้นต่อเลยเถอะกูมาลิชช่ายหนอโอ้ว่าจะตุลกาหน่อยเชื่อลิเชียซื้อเออเนี่ยน้ำมองก็เจ้ากูหลับซ้อนหนอเปียหอมลิจารุชั้นต่อเลยเนี่ยกูที่เหมือนยอดโตฮะเถอะรงกุลยังก็มุกุงการลอยไปติเทียดอปลดรสชาติต่อเลยซึ่งเนาะจะถนอกูใช้ใช้อุจจตุนุรการต่ออยู่หมู่เชี่ยวลวดลียังชิมวยเชิงหมู่ลีละจะกูที่มาโตเกมุดอปอนด่านตุลกาเกินกอบปอนด่าพิชเบิร์ดากูที่มาลูกเกปอนด่าตะขาลมุดอเป็นเนาะถ้ากูตะขาลมุดซ้อนตุลเป็นซ้อนตุลกาอุจจขัดเชนมองกับเจ้ากูตัวซ้อนเด้อกูใช้ใช้อินจินเดตาอุจจขัดปองกับปลอดใส่กระเตาจุ่งกับจันนึกเตาหมู่ลีชอบปอกกูอาศัยกระเตาจู่กูจะนั่งเตาหมูซื้อทนากูที่เรามาสาต่อเหตียวโอ้เอเยาเลยจะนั่งมองกูหาอยู่หลับปลากระเตาเลี้ยตัวมุดทรมุ่งเป็ดนอราชีเทียเจ้ากูที่เรามาทอกูตุนั่งเตาเดินจ้าแต่มุดรูปเจ้าหน้ามองกูเจ้ากูมุดจานอ่ะกูจะมุดเดินเทียนอ่ะโอ้กูจะตัวอยากเกิดที่รูปเจ้าหน้ามองเลยได้แต่เช่นมารูปเจ้าหน้าชูอยากตีรูปเจ้าหน้าทัดเทียนอ่ะซื้อรูปเจ้าหน้ามายืนรอหันเทรูปเจ้าหน้าจะดูข้อสนุตตาเสียลิเสียเลยมันอยู่ชุยออบเป็นหลังสิ่งนึงเยอะคอคอเทเลมุดเดียรูปเจนอตรีจ้าเทเลดอซื้อทนได้วุรุกุสัสซาวุลิจักกุจิลิชิงกาเชียลิละจักกุเทเลวุเชตักาลามุเชกุเทเลมาละมุนหลาตัวออบเป็นตุนิชาดอสกุลุทานังตากุเทเลมาอุดรงทอกุจักคนนังหัดยาโอ้ทอนเนโลทอนิชิตาจิตต่อกุนทีละไอ้นิชิตาจักกุไอตุนังบ้านนึงวุลินออุดรุเตชัยต่อกุไอทอนเนยมาละชื่อละกาเราเจ้ากูตุแข่งก่อนย่านจริงเจ้ากูเต้นเจ้าลูกกับตู่เจ้ากูรู้เชี่ยกับเต้หูกับกูป้าเต่าหรือตู่กูจะเสาเชี่ยหล่อละมวยตุเสนังทีใหญ่กูตัวอย่างจะละมุขคนหนึ่งเต้เต้หรอกถ้ากูจะทอลินอต้าเต่าเชนเดนเต่าซื้อเจ้ากูที่ละมุขทอรุยตุกุตีหนึ่งกูยตุเสนังซื้อนังเหล่าเทียเจนี่ที่ละมัดรักตัวจากัวนังเชี่ยดัวแต่สมัยกูยตุนังกูจะจ้ามัวกูตื้อเหล่าลินอหล่อละกูยังเชื่อจะจ้ามัวกูยังชื่อสาวนั่งตรงนั้นถือปอชื่อสาวนั่งตรงนั้นถือชายลีเท็กกูยังชื่อสาวกำลังถือต้นนอต้นนองใช้กูหายหลุนนั่งกูอ่อนนั่งหลิจารีตื้อเบียดเดียวทะลุเชี่ยหันเดียวกูจังวันนั่งเชี่ยเชี่ยเท็กกูยังชื่อเจ้าอยู่หายเต้จันในหลุนนั่งหลิลุเต้ที่นั่งเจียเดียวถือกูไอ้ท่านนั่งชายซื้อในเจียกูกูละอัวแต่สมัยเดียวถือกูไอ้ท่านนั่งคอยตู่เชี่ยละเจียกูยังสาวก็ใช้ดาวเต่ามุ่งหน่อยสงเต่ามุ่งยักษ์ขอตื้อกับตาไอ้กูมาเรียกว่ากูไอ้ชาวอุลิจากูโยนั่งจ้ามัวบอกลีนอถ้าเช่กูกูอดเตียวอดเตียวมาหมาเฉียวมาหมาวันนั่งหล่อมูเจสซี่เคลื่อนตัวหล่อมูกูที่เรามาพี่มอเชี่ยหล่อมูตั้งเตียกูจะคนนั่งเกาะรองกูที่เรามาตัวเชี่ยกูจะเกะวันนั่งอวยย่ายเท่าเฉียวกับตัวเตะแกใจวันนั่งหายหลุนนั่งหล่อหายเกาะรองหายเกาะย่ายย่อซื้อเจกูที่เรามาพี่เจ้าวันนั่งรูรูหล่อมูกูที่เราพี่หมัวตัวเตะท่านนั่งคอเจคอจ่อคอคือคอตีตัวสั้นจ่อมีเราบอกที่ยังอินโยตะข้าน้ำเป็นชีถูกกูตื้ออินโยวันนั่งตอนเดินลงเลยเจ็บเป็ดจะมีตู้ตู้กึตีหนูกูยังมอดยาหิงข้อตั้งมาแล้วกูกูเฉยต่อป้อที่ยาอุลิจ่าเทียหนูตื้อหมู่ปืนตัวตีห้องไอซียูต่อเป๊ะเปล่าหนูเลยเจริญเจ้าสินนั่งเหล่าเลยยังจะมีตู้ตื้อเก่าวันนั่งหมู่ใช่หมู่คอหนึ่งลีสาวตัวเกิดเจริญเสด็จนั่งตัวทอกูเอกกูมวยท่านนั่งคอตู้ตู้ด่าซื้อเจ้ากูเที่ยวมวยท่านนั่งใช้ตัวตีตู้ตู้เนินเนี่ยที่หนูทิ้งกับเจกูที่เรื่องมกุศึกกวนนั่งเจ้าละมุนต่อกูที่เรื่องกุศึกกวนเดียนุ่งนอนยาตัวกูเจ้ากูรู้ยังหัวตัวป๋อตัวตรงตัวตุ้ตู้น้อหนอมากูนต่อลิจากับน้องลิเตอร์เจ้ากูที่เรื่องมกุศึกกวนแต่เจ้าละมุนต่อท่านชอหนอว่าเจ้าจะป๋อตัวฉึบเปล่าไปตัวหนึ่งตอนตอนแต่ขอตรงมอถูเด้อหอยตัวดุดูกูที่เรื่องการต่อกุศึกกวนแต่ท่านชอว่าจะไปตัวหนึ่งแต่จะจีดระคับปลอนใจมูเลยกูที่เรื่องมกุศึกกวนแต่เจ้าละมุนต่อจู่เราคือจู่โจงจังกูขาตัวจู่โจงคือจู่โจงจังเลยเนาะจะยิ่งเยอะแต่จีชาลีกูที่แรกเราเลยใช้หนึ่งหัดเดียวแต่เราในตุ้ตู้เนาะมันนึกชิ้นเมื่อจู่เมื่อยีละจะนึกชิ้นเมื่อเชิดตั้งเต็มในได้สก้าละมาเยอะเลยเนาะหนึ่งเต็มได้สก้าเราโอ้เราหนึ่งซื้อเจ้ากูเมื่อตั้งมูลีเป้นุโสเนาะหายาแต่หนึ่งรองเหล่าในเจลีซื้อถ้ากูมุขขอกลัวตาถ้ากูมุขใช้ลีนอตาเจ้าเลยที่เรามาใช้หัวเราตุ้ตู้ลุเชนเนาะโอ้โอ้จะยังก็เนี่ยสีตุ้ยานอชินเจ้าละไอ้ตุ้ยชิมว่าเจียนยอหนึ่งชิมว่าเจียตังหนึ่งได้สกันเถอะเจนี่เจริญมุ่งหนึ่งได้สกันเลยงาเจ้าหลงมาจะเราหนึ่งรู้เชยละซื้อเป็นเชยยาลีนอหนึ่งเต็ดได้สกันที่เราคาหลงเราหนึ่งซื้อต
tao khăn tao chỉ lấy tụt tuôn tao cú rồng làm mù lợi mà khó khăn tao nó cúi ra khó làm một sau lùm mình chỉ cho cú tụt khen ông thấy thằng cú yết họ làm mỗi tụt tiền năng lên nó mà như chỉ dùng gì kia vì hai tay bên hông tay năng tự phân tao là cho tao dù lợi yết họ làm mỗi tụt tiền năng thì tiếc mà chỉ ở dù lại nhói nhói chỉ là sợ chỉ ở đây dù nhói nhói dù lúc lư rồng dù một nọ lúc tao năng tai dù một cỡ tàu chỉ dù chỉ là lạ sợ năng tàu cú mò bé họ năng ở đây thì năng ta chỉ một ít xe cú giờ thì năng chùa ít xe giờ thì năng chân mỗi ít xe thì năng ở chỉ luôn đu cho ở luôn đu mỗi nhà công nhà hoạt đầu là mỗi đu thì năng chỉ cho thì năng nó chủ giờ thì năng chùa ra chùa năng rõ sư thọ là bao tụi cha của năng rồi rộng lợ thế là một mâm long một nó thế là của năng chỉ là một cỡ tàu là của năng tàu tàu hồng bộ nọ thế giống như người ta năng hụp ly chỉ hai tụi lầu tụi lùa chủ giờ thì là sẽ chùa ra hụp ly sư chỉ ly nhân lọ tí giả mỗi thế thì năng của là sở chỉ muốn lối dân công dân hòa là do tại là quan năng đền đầy mù là tận tiền là tiếp quan năng đền đầy mù thì là của tàu là thế ta chỉ mà cho thì năng lý nó chỉ do hai do dân năng của trâu đá vừa đá trò trâu đá trò chùa hắn liền đó là chỉ cho thì năng lý nó là một khó chỉ tàu là vì tại là chỉ muốn lối dân công dân hòa của lớn tu cho rồi là một tia cho đa nó chỉ là thế liền tia chỉ tàu vì lý nó của thế liền chẳng tàu hay tiền của tu gì hoa vả xong nó tổ mo năng là toàn đầy lòng bây giờ tôi chỉ năng tôi trả của năng chia là những chỉ hậu chỉ rộng lý. Tại sao giờ chỉ năng đó là chỉ một lối dân công như hòa nó. Thổ lúc xe của mò vừa vừa của ta khỏi năng lên nó. Chạy lối tôi cho của một bà năng bà đa có của bóng tu xuyên tu lũ. Có của bó chạy năng đó năng xa chạy đá rồi đá trở ta. Lối thế là mức của cho một khe của bỏ tí năng do kế sầu ổn đề. Thế lối cho của một xe của bỏ tí năng tế vì số vì sự ta lợ. Chạy lối thế là một lối dân công như hòa đó của tỏ ca thờ. Chế thổ nào cũng thế là mà tàu lối dân cũng như hùa là mỗi tôi thì năng chở sang là một ba lửa lăng lửa tù. Mà tí giờ chơi là cũng tôi tua đùa, cũng đã có dù đồ chia lọ lợ. Sở dù dù giấy tôi nên dùng lên trà, cho lũ chơi chơi sơ hài lũ. Lọ lũn tôi tư môn lối dân cũng như hùa đồ dù lợ. Chế dù mấy tàu lô một khi đồ lô tệ dù hai tôi phải chơi lọ. Lọ yên giờ cũng dò mộng. Lùa chỉ là dù tôi dùng lên lợ sư. Mà nó cụ vả thế chế xe thì cụ ra lùng tờ nó và mất thả ta rồi bế cho nên thì cứ tin ra mong tồn nó tờ bao thọ lợ. Có sợ đọc của xe lo. Giang mừng ba giang mừng chợ nên tên mình tui mình nhỏ. Và thổ nên bỏ to thì nên cho thật sợ nên dùng lý cụ thả nó. Ê còn nên chỉ thoát xuyên nên tui khen chứ thoát bóng một nó chua bọt lư chứ thoát với tui nên bọt lư đồ giá toàn thể. Tại dọc tư hạ tình nên tên đa năng tên khuẩn năng tên dòng năng chỉ xí hậu. Lò một xí cá xí chư nên tui khen. Chỉ nên lò chỉ lý chỉ măng bể nên chỉ lý chỉ bó nên tui khen. Họ thấy đã nâng lòng một chữ nâng đó là chỉ lý chỉ bó giờ chữ nâng lý chả. Chỉ tôi nâng thế lý bạ nâng bạ đa lý nó. Ý chỉ nhỏ măng, chỉ đó dù thả măng bể. Ý chỉ thấu thế đang thông lòng một chữ tàu nữa là chỉ nâng dù chỉ lý phăng chỉ măng. Ý đã nâng đa đa lợi thịa. Khó nói cho khó bế chính gà xìa. Ấn hú nó, muốn thả lý nó tôi một đồ bế cứ tên trả mong tàu nó tàu bó. Bế cho lò bế bỏ bỏ đùa lò lợi, chỉ bế dừng bó lợi. Ta sẽ có cho luồng gà xìa cho tên nó. Ta sẽ nói bây giờ lúc tôi chào vã mình, lúc cháu lúc nhông vã mình. Tên nâng phê là như một chông, nâng rộng là như một tàu. Kể sĩ dân sĩ chua là như luật ta lợi sư. Ta sẽ mà tôi nâng ở trâu tới giả lý nọ. Nếu như sở đồ lý tôi nâng sĩ dân sĩ chua. Ý cả bế mà ủ tư dùng sai, ủ tư dùng chua tên nọ. Ê ủ cho đồ nên sợ đỡ. Ê chủ nên thì cứ tên nâng trà, cụ yêu tụ thả sợ chế lọ mù. Chế cụ thả là một sổ cho chế lý nọ sư. Và thế chế xe thì thổ lúc xe ta lợ. Sở dạ thả tôi dùng lý trả là bế họ ủ thư dùng cho một xà thế. Khó sau xà lý trả chỉ nhờ bên chân dù cho một xí khó là họ khởi cho một xí khó thế. Ê cụ chủ mất thả là một sổ cho chê lý nọ sư. Thả có bế mong ta là sở đoàn chí kê nó ca nhỏ rộng. Bế mà lý xin trí đùa. Ủa trong tàu. Lô là lùa nó là cú quả xử lý lùa thế đó là lo. Ôi giờ chẳng bèn nữa, lô là lùa thế để phán trả. Thế là cú lùa business call, lô mà đâu flyers, lô cú lùa cho, lô xí vô thế để xài, thế để bay. Tù chứ tư khiến nữ lô là lùa nó là tôi trả lý cổ chí lúc chồng lợ. Tại sao năng tù chứ sáu mô trò tờ mua, vì hãy tên xa lô mô xó, thế là mô retire lợ. Nữ lô là lùa nó cú yếu mô khó chờ là xí ốc khó location. Xử lý lô y yếu nhất rồi xa sinh phò. Họ lô ơ nó chỉ cú yếu nhất rồi xa Minneapolis thế cho nên họ mua lùn nu để sắp bốc cản tàu cha nó
ในหุ่มตอรุ่นเนี่ยชูว่าแต่ดูสต้องหกานออุยาเจ้าอีอออออจองเปเปลาอีสุนวัวจองดาว